హాయ్, నా పేరు శ్రీనివాస్. నా ఏజ్ 40+. నేను ఒక కంపెనీకి ఏజిఎంగా వర్క్ చేస్తూ ఉన్నాను. నా పనిలో భాగంగా నేను రోజు ఎంతో దూరం జర్నీ చేయాలి, ఎన్నో బ్రాంచ్లు విజిట్ చేయాలి. కానీ లాస్ట్ 6 months బ్యాక్ నుంచి నాకున్న అధిక షుగర్ వల్ల కొద్దిపాటి జర్నీకి విపరీతంగా అలసిపోవడం, నీరసం ఒకటేంటి ఇలా చాలా, అంతేకాకుండా ఫ్రీక్వెంట్ యూరినేషన్ ప్రాబ్లం. వీటన్నిటి వల్ల నేను నా ఉద్యోగానికి రిజైన్ చేయవలసిన పరిస్థితి. కానీ మా డాక్టర్ గారు సజెషన్ వల్ల లావెన్ బిఎస్ జ్యూస్ ఉదయం ఒకసారి, సాయంత్రం ఒకసారి, దీంతో పాటుగా రెగ్యులర్ హెల్త్లో భాగంగా లావెన్ హెల్త్ మిక్స్ 2 పూట్ల, ఈ 2 క్రమం తప్పకుండా తీసుకోవడం వల్ల నా షుగర్ లెవెల్స్ ఇప్పుడు నా కంట్రోల్లోనే ఉన్నాయి. దీనివల్ల నా ఉద్యోగాన్ని తిరిగి నేను చాలా హ్యాపీగా, ఉత్సాహంగా చేసుకోగలుగుతున్నాను. సో ఫ్రెండ్స్, నాలా బాధపడే మన ఉద్యోగులందరూ కూడా లావెన్ బిఎస్ జ్యూస్ మరియు లావెన్ హెల్త్ మిక్స్ తాగటం వల్ల, తినడం వల్ల మీ షుగర్ లెవెల్స్ మీ కంట్రోల్లోనే ఉండటంతో పాటు మీరు మీ కుటుంబంతో ఎంతో హ్యాపీగా ఉంటారు. సో ఐ అడ్వైస్ లావెన్ బిఎస్ హెల్త్ జ్యూస్ మరియు హెల్త్ మిక్స్. లావెన్ బిఎస్ వేపాకు, కలబంద, కాకరకాయ, నేరేడు, ఉసిరి, కరక్కాయ, తానికాయ, పొడపత్రి, మెంతి, అశ్వగంధ, విజయసార్, శిలాజిత్ మొదలైన 13 రకాల వనమూలికలతో తయారు చేయబడిన దివ్య ఔషధం. లావెన్ బిఎస్ మధుమేహాన్ని అదుపులో ఉంచే అద్భుతమైన ఔషధం.